มาซ่างว่าแท้พี่น้องเอ้ยเนาะ โชคผู้ใดกับผู้นั้น หมานไผหมานมันอีหลีตั๊วนี่เนาะ ว่าจั่งซี้พี่น้อง คลิปนี้คุยกันเรื่องน้องธิดาลาว แล้วก็ทางบ้านศรีวิไลเพิ่น มื้อวานนี้สาวน้ำยืนก็เว้าถึงอยู่เด้ เว้าถึงว่าน้องธิดาลาวนั่น ไปเชียงใหม่ ไปภาคเหนือ ไปทำบุญ แล้วก็เบิ่งการฟ้อนรำต่างๆ บ่เคยเห็น อย่างเช่น รำหางนกยูงอิหยังจั่งซี้ เว้าแล้วก็ไปเอาข่าพี่น้อง ไปเอาข่ามาส่งลูกค้า ขายข่าเด้อพี่น้อง เป็นคนมีข่า มีข่าเกษตรแดงใหญ่ มีข่าเหลือง ข่าแดงนี่ล่ะเนาะ ข่าโคม ข่าน้ำ อยากได้ข่าหยัง ทักหาสาวน้ำยืนได้ เป็นคนมีข่า เว้าถึงแบบนี้ แต่ว่าบ่เห็นคลิปนี้พี่น้อง มาเห็นนำนี่ล่ะ พ่อภูศรีวิไลเพิ่นนี่โพสต์นะ เว้าแล้วก็เป็นตางึดพี่น้อง คนเฮานี่ก็ได้เนาะ เห็นหยังเบิ่งหยัง ตีใส่แต่เลขนะ เอ้า ตีใส่แต่เลขก็ให้หมานพี่น้องเอ้ย ผู้มักทางนี้มีอีหลี ผู้มัก ผู้ชื่นชอบ ผู้โชค ผู้หมาน ก็ว่ากันไป บ่ซื้อบ่เสียนะคะ แต่ถ้าหากว่าผู้ใดซื้อ เจ้าก็มีทั้งเสียและได้นั่นล่ะเนาะ แต่ทั้งนี้ทั้งนั้นพี่น้อง ถ้าเป็นสาวน้ำยืนนี่ ถ้าเหื่อบ่ออกบ่ได้เงิน ถ้าเหื่อบ่ออกบ่ได้เงิน จั่งเอิ้นว่าบุญผู้ใดกับบุญผู้นั้น คาดสิได้ก็บินมาคือนกเจ้า คาดสิบ่ได้ก็บินเจยเจิดหนีคือว่าเนาะ เพราะฉะนั้นดีใจกับผู้โชคผู้หมาน เห็นเพิ่นโพสต์แบบนี้ดอก พี่น้องเอ๋ย นี่ๆๆ เพิ่นโพสต์ว่า บางคนเบิ่งคลิปต้มไข่น้ำพุฮ้อน มื้อนี้ หมายถึงมื้อวานนะคะ หมายถึงมื้อวาน เพราะว่าสาวน้ำเย็นนี่มาอ่านคลิปทีหลังเนาะ มาอ่านโพสต์ทีหลัง ว่ามังกรเลือกเบอร์หอยไข่ 52 เลยไปเที่ยวต่างประเทศว่าซั่น ใส่กับรหัสนักกีฬา ข้อยงึดหมู่เจ้าแล้วละ เพิ่นว่า ขอคารวะในการตีเลขว่าซั่น คนอื่นเขาไปหาขูดกกไม้ เพิ่นว่า เฮ็ดน้ำมนต์ เอฟซีบ้านศรีวิไลนำเบิ่งสามคนนี่ เด็กน้อยสามคนนี่เนาะ กะถืกกะหมานพี่น้อง นี่เพิ่นโพสต์แบบนี้ ป๊าดเนาะ อันตัวนี้บ่คะ แม่นบ่ ตัวนี้บ่ ที่พาโชคพาหมาน โอ้ยเนาะ ดีใจนำเด้อ 52 นี่แม่นบ่พี่น้อง ธิดาลาวต้มไข่จากน้ำพุร้อน ว่าซั่น 52 เปิดเจอ โชคดีแม่นบ่คะ ดีใจนำ โอ้ยเนาะ เอ้า ผู้บ่ซื้อบ่เสีย ผู้ซื้อมีทั้งเสียและได้นะคะ หลายคนบอกว่าถ้าเหื่อบ่ออก บ่ได้เงิน บ่ต่างกัน บ่ต่างกัน ถ้าบ่เว้า บ่ได้เงินคือกันพี่น้อง ถ้าบ่เว้าบ่ได้เงินคือกัน แต่ว่าดีใจนำผู้โชคผู้หมาน โอ้ย ผู้ใดหมานเนาะนี่ เลี้ยงกาแฟสาวน้ำยืนแหน่เด้อนี่ ออนซอนคนหมานแหมเนาะ เอ้ย เฮ็ดอีหยังเบิ่งอีหยังก็พากันตีใส่แต่เลขเนาะ เอ้า แล้วแต่สิว่ากันไป ม่วนซื่นสนุกสนานพี่น้อง อันใดมีความสุข เฮ็ดไป อยู่บ่พอ 100 ปีดอกพี่น้องเอ้ย อันใดมีความสุขว่าซั่น เฮ็ดไปตั๊ว อันอยู่บ่พอ 100 ปีดอกเนาะ นี่เฮ็ดหยังล่ะนี่ โอ้ ลงเอาปลาเสย ปลาค่อกั้งติบ่ เออ ปลาค่อกั้งเนาะ ปลาค่อน้อย ปลาค่อกั้ง เพิ่นว่า ปลากั้ง ว่าซั่นนะคะ ไปหาเอาปลา แล้วตอนนี้ฮอดไส บ่แม่นฮอดบ้านแล้วบ่พี่น้อง น้องธิดาลาวเนี่ย เลาะเที่ยวบ่แม่นฮอดบ้านแล้วบ่ เห็นแวะไสนี่ เขาค้อเพชรบูรณ์ แวะเขาค้อเพชรบูรณ์ เพิ่นก็จะมีสวนดอกไม้เด้เนาะ ช่วงนี้เนาะ อยู่ในบรรยากาศหน้าหนาว แต่ว่าอุบลมื้อเช้าหนาวหนาว ใส่เสื้อปิดคอพี้พี่น้อง แต่ว่าตอนนี้เหงื่อออก ตอนนี้ฮ้อนฮ้อนค่ะ อากาศมื้อหนึ่งสามฤดู คือว่าดีนะฝนบ่ตก คือมื้อแลงฝนสิตกบ่จักเนาะ ถ้าเป็นบรรยากาศช่วงหน้าหนาว อ้าว เฮาเอิ้นว่าช่วงหน้าหนาว ทั้งเขาค้อทั้งเพชรบูรณ์เนี่ย เพิ่นจะมีดอกไม้มาโชว์เนาะ มีสวนสตรอเบอรี่ สวนนั่นสวนนี่ แม่นบ่ ให้เฮาได้ไปเช็คอิน ไปถ่ายรูป ไปเก็บหน่วยสตรอเบอรี่จากสวนจั่งซี้เนาะ ก็มีไปเลาะไปย่าง คือเห็นในคลิปเพิ่นนี่ล่ะพี่น้อง ก็สะออนอยู่ งามอยู่ ออนซอนพี่น้อง ไปถ่ายรูปเนาะ ไปเช็คอิน พอได้โพสต์ตั๊วล่ะ ได้แชะ ได้โพสต์ ซุมื้อนี้โพสต์ภาพนิ่งก็มีรายได้นะคะ เพราะฉะนั้นก็ไปถ่ายรูป ไปเช็คอิน คือว่านะคะ เห็นเพิ่นไปเที่ยวนี่ก็สะออนนำพี่น้อง ถือว่าสวยงาม เพิ่นก็เก็บบรรยากาศมาฝากมาต้อนกันเนาะ เหลือใจเด้เนาะ บ่หมานนำเพิ่นนะคะ เหลือใจเด้เนาะ บ่หมานนำเพิ่น พี่น้องเอ้ย จะเป็นคักหลายนะคะ เว้าสู่กันฟัง เอาเหตุการณ์ต่างๆ ที่เกิดขึ้น เอาเห็นเพิ่นโพสต์หยังอีกเนี่ย นั่งฟังเช็คเพลงหมอลำเจี๊ยบ ว่าซั่น ก่อนส่งมาสเตอร์ คือเป็นตาดังบาดเฒ่าแท้เนาะ ว่าซั่น อย่าว่าเนาะ บ่ทันเฒ่า บ่ทันเฒ่า เบิ่งแล้วยังสวยงาม ยังงามอยู่ คือว่านะคะ ขอให้ดังๆ ปังๆ ค่ะ บ่ว่าจะเป็นผู้ใดเนาะ บ่ว่าจะเป็นน้องธิดาลาว บ่ว่าจะเป็นผู้ใดก็แล้วแต่พี่น้อง ถ้าเพิ่นเฮ็ดผลงานออกมานี่ ในความรู้สึกนี่คือ ถ้าแม่นเพิ่นเฮ็ดผลงานออกมาแล้วเฮาไปฟังแล้วม่วนจั่งซี้เนาะ เฮาไปฟังแล้วแบบบทเพลงน่าส่งเสริมจั่งซี้ ก็มีแต่อยากให้เพิ่นดังขึ้นปังเด้พี่น้อง บ่ว่าจะเป็นไผ คืออยากให้ทุกคนเนาะ เส้นทางชีวิตที่เพิ่นมัก ที่เพิ่นชื่นชอบ ครั้งหนึ่งในชีวิตน่ะ อยากให้เพิ่นดัง อยากให้เพิ่นปัง อยากให้เพิ่นมีผลงาน อยากให้เพิ่นนำความสุขต่างๆ นี่มาฝากมาต้อนพี่น้องเฮานะคะ คือกันกับน้องธิดาลาวจั่งซี้ น้องเฮ็ดผลงานเพลงออกมาจั่งซี้ ก็อยากให้น้องดัง อยากให้น้องปังคือกันพี่น้อง แต่ทั้งนี้ทั้งนั้นก็ขึ้นอยู่กับบุญวาสนาของเพิ่นคือกัน ของเพิ่นคือกัน จังหวะชีวิตของคนเฮามันสิมีอยู่ค่ะพี่น้อง จังหวะชีวิตของแต่ละคนก็สิมีอยู่ มีมื้อทุกข์ยาก มีมื้อลำบาก ก็มีมื้อที่สมหวังสมปรารถนาคือกันนะคะพี่น้อง เห็นเพิ่นโพสต์หยังก่อนนี่ อ๋อ นี่พี่น้อง ฝันรักฝันร้าย 100,000 วิวแล้ว เพิ่นว่าขอบคุณทุกการรับชมนะครับ ว่าซั่น นั่น เห็นบ่ล่ะพี่น้อง เอาไว้ในอากาศ พี่น้องสะดวกฟังยามใดก็กดเข้าไปฟังแม่นบ่ ตัวเลขของยอดวิวก็สิไหลไปเรื่อยๆ สนับสนุนกันไปเรื่อยๆ ซึ่งก่อนหน้านี้เนาะพี่น้องเนาะ หอบฝันข้ามโขงของน้องธิดาลาวก็ 3 ล้านไปแล้วจั่งซี้นะคะ พี่น้องว่างยามใดก็เข้าไปฟัง เข้าไปเบิ่งพี่น้องคะ เพราะว่าอยู่ในหั้นละ อยู่ในช่องของเพิ่นนั่นละเนาะ ช่องภู ศิวิไลนะ พี่น้องก็เบิ่งไปได้เรื่อยๆ นะคะ พี่น้องสนับสนุนไปได้เรื่อยๆ คือกันแบบนี้ คนเฮาก็มีโอกาสประสบความสำเร็จคือกันนะคะ ทุกคนมีจังหวะชีวิตเป็นของเจ้าของพี่น้อง บางเทื่อตอนนี้จังหวะชีวิตอาจสิบ่ม่วนคือฟ้อนหน้าฮ้านพี่น้อง อาจจะลำบาก อาจจะกำลังอดทนอย่างเต็มที่อยู่ ก็ขอเป็นกำลังใจนะคะ เชื่อเถอะค่ะ ว่าบ่ว่าทุกข์บ่ว่าสุข ผ่านพี่น้อง บ่มีบ่ผ่านนะคะ ตอนนี้กำลังทุกข์อยู่ ก็ขอให้ผ่านไปเร็วๆ ตอนนี้มีความสุขอยู่ ก็จะผ่านคือกันพี่น้อง แต่ว่าผ่านให้สุขยิ่งๆ ขึ้นไป เอาแบบนั้นเนาะ ถือว่าทุกคนมีจังหวะชีวิตพี่น้อง แล้วก็ศิลปินคือกันเนาะ มื้อนี้อาจจะยังบ่ทันประสบความสำเร็จก็บ่แน่นะ เพลงเดียวเท่านั้นอาจจะเปลี่ยนชีวิตก็ได้เนาะ เพราะฉะนั้นเติมแฮงใจให้กันไปแบบนี้ เติมแฮงใจให้กัน สนับสนุนกันนะคะพี่น้อง ขอบคุณที่ติดตามคือกันเด้อค่ะ เอาคลิปนี้เว้าส่ำนี้ก่อน เสียดายแต่บ่หมานนี่ล่ะ ผู้ใดสิเลี้ยงกาแฟบ่คะ เว้าเล่น เว้าเล่น ขอบคุณหลายๆ ค่ะ เอาเดี๋ยวจั่งพ้อกันในคลิปต่อไปค่ะ